హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ రామ్రాజ్ ఆర్మీ అకాడమీ. ఫ్రెండ్స్, ఈరోజు వీడియో ఏంటంటే కొత్తగా మనకి అస్సాం రైఫిల్లోని న్యూ అప్డేట్స్ అన్నీ రావడం జరుగుతుంది. ఆల్రెడీ మనకి కుక్ సంబంధించిన పోస్టులకి అయితే ఎగ్జామ్ అనేది పోస్ట్ పోన్ చేయడం జరిగింది, దాని రిక్రూట్మెంట్. సో దానికోసం అని చెప్పి అప్డేట్ ఇవ్వడం జరుగుతుంది. సో ఎవరైతే అస్సాం రైఫిల్కి అప్లై చేస్తారో వాళ్ళందరూ ఈ వీడియో చూడాల్సిందిగా కోరుకుంటున్నాను, ఎందుకంటే ఇందులో మీకు కావాల్సిన అప్డేట్ చాలా ఉన్నది. ఫ్రెండ్స్, ఎవరైతే కొత్తగా మన ఛానల్కి విజిట్ అవుతున్నారో వాళ్ళందరూ ఛానల్ సబ్స్క్రైబ్ అవ్వండి. అండ్ మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్స్లో అడగండి. అండ్ మనం అంటే ఒక గ్రూప్ క్రియేట్ చేసాం. సో ఆ గ్రూప్లో మీరు యాడ్ అయినట్లయితే మీకు డైరెక్ట్గా నాతో మాట్లాడవచ్చు. అండ్ మీకు ఏమైనా డౌట్స్ ఉన్నా సరే మన గ్రూప్లో చాలామంది ఉన్నారు ఇలాగే అస్సాం రైఫిల్కి అప్లై చేసిన వాళ్ళు. వాళ్ళతో పాటు మీరు మీ స్టేట్ నుండి వెళ్ళడం కూడా వాళ్ళతోటితో వెళ్ళొచ్చు అని ఈ గ్రూప్ అంటూ క్రియేట్ చేయడం జరిగింది. సో గ్రూప్లో యాడ్ అవ్వడం కోసం మీ ఫోన్ నెంబరు కామెంట్లో టైప్ చేయండి. థ్యాంక్ యూ. ఇప్పుడు మనం వీడియోలోకి వెళ్దాం. హాయ్ ఫ్రెండ్స్, ఇదేంటంటే మనకి నోటిఫికేషన్ అంటూ రావడం జరిగింది. ఈ నోటిఫికేషన్ ఏంటంటే మనకి ఎగ్జామ్ పోస్ట్ పోన్ అయింది, కుక్కు సంబంధించింది. దానికోసం నేను ఎక్స్ప్లెయిన్ చేయబోతున్నాను. ఇది ఫస్ట్ ఏంటంటే ఆఫీస్ ఆఫ్ ద డైరెక్టర్ జనరల్ అస్సాం రైఫిల్ షిలాంగ్. ఓకే, మనకి ఏంటంటే ఇది మనకి ఎగ్జామ్ అన్నది కుక్కు సంబంధించిన ఎగ్జామ్ అన్నది మనకి పోస్ట్ పోన్ అవడం అనేది జరిగింది. ఇది ఏంటంటే మనకి 11 జనవరి 2022 మనకి ఇది డీటెయిల్స్ అని రావడం జరిగింది, పోస్ట్ పోన్ అయినట్టు. అందులో ఏంటంటే అస్సాం ఏఆర్టీసీ అండ్ ఎస్ దింపు కుక్కు సంబంధించింది. అక్కడ ఎగ్జామ్ అంటే మనకి రిక్రూట్మెంట్ జరగాల్సింది 20 జనవరి 2022, కానీ ఆ డేట్ అనేది పోస్ట్ పోన్ అయింది. అండ్ నెక్స్ట్ వచ్చేసి నాగాలాండ్లోని ఏఆర్టీసీ థర్డ్ మెయిల్ అండ్ దిమ్మాపూర్ సేమ్ 16 జనవరి 2022, అది ఆ డేట్ కూడా పోస్ట్ పోన్ అవ్వడం జరిగింది. అండ్ నాగాల్యాండ్లోనే ఏఆర్టీసీ అండ్ సుకుయిలో వచ్చేసి సేమ్ డేట్ 16 జనవరి 2022, అది కూడా మనకి పోస్ట్ పోన్ అయింది. ఈ డేట్లోనే పోస్ట్ పోన్ అయింది. ఓన్లీ కుక్కు సమ్మర్ ట్రేడ్ వాళ్ళకే, మిగతా వాళ్ళకి సేమ్ యాక్టివిటీస్గా జరుగుతున్నాయి. అండ్ ఏంటంటే వీళ్ళకి ఫస్ట్ చాలామందికి చిన్న డౌట్ అంటూ ఉండిపోయింది, ఫస్ట్ ఎగ్జామ్ జరుగుతుందా ఫిజికల్ టెస్ట్ అని. ఫ్రెండ్స్, వాళ్ళు ఫస్ట్ నుండే చెప్తున్నారు ఫిజికల్ టెస్ట్ జరుగుతుంది ఫస్ట్, అండ్ తర్వాత మనకి ఎగ్జామ్ అంటూ ఉంటుంది. పిఎస్టీ ఉంటుంది, పిఈటీ ఉంటుంది, స్కిల్ టెస్ట్ ఉంటుంది, అండ్ లాస్ట్లో రిటర్న్ టెస్ట్ ఉంటుందని ఇవ్వడం జరుగుతుంది. అండ్ సేమ్ అది న్యూ అప్డేట్ వచ్చేసి మన 28న ఇవ్వడం జరిగింది. అండ్ అస్సాంలో వచ్చేసి ఏఆర్టీసీ దింపూర్లో కుక్ ఎగ్జామ్ ఎప్పుడంటే 8 మార్చి 2022 అని జరగబోతుంది. అండ్ సేమ్ నాగాల్యాండ్లోని ఏఆర్టీసీ అండ్ థర్డ్ మెయిల్ అండ్ దిమ్మాపూర్లో వచ్చేసి సేమ్ డేట్ 8 మార్చ్ 2022. అండ్ నాగాల్యాండ్లోని ఏఆర్టీసీ అండ్ సుకియోకు వచ్చేసి కూడా సేమ్ డేట్లోని ఎగ్జామ్ జరగబోతుంది, అదే రిక్రూట్మెంట్ జరగబోతుంది. సో ఫ్రెండ్స్, ఎవరైతే అప్సెట్గా ఉన్నారు ఎందుకంటే వాళ్ళకి పోస్ట్ పోన్ అయిందని చెప్పి చాలామంది కొద్దిగా ఫీల్ అవుతున్నారు, వాళ్ళ కోసం చెప్పి ఈ వీడియో చేయడం జరుగుతుంది. అండ్ ఏంటంటే మీకు సక్సెస్ఫుల్గా ఇది రిజిస్ట్రేషన్ అయింది అంటే ఈ డేట్లోనే జరుగుతుంది. ఆ డేట్లో మనకి పోస్ట్ పోన్ అయినా సరే ఈ డేట్లో పక్కా జరుగుతుంది. ఎవరికైతే కాల్ లెటర్ వచ్చాయో మీకు న్యూ కాల్ లెటర్స్ రావడం కూడా జరుగుతుంది. ఎవరికైతే వచ్చిందో ఒక రాలేని వాళ్ళు చాలామంది ఉన్నారు, వాళ్ళకంటే మళ్ళీ ఇంకా కాల్ లెటర్ వస్తుంది, లేదంటే మీ మొబైల్ మెసేజ్ రావడం కానీ మీ మెయిల్ ఐడి కానీ రావడం జరుగుతుంది. సో మెయిల్ ఐడి ఎప్పటికప్పుడు చెక్ చేసుకుంటానండి. ఏమైనా కొత్తగా అప్డేట్ వస్తే నేను మళ్ళీ ఒక వీడియో చేస్తాను. సో ఫ్రెండ్స్, మళ్ళీ ఒకసారి చెప్తున్నాను, ఫస్ట్ ఫిజికల్ టెస్ట్ ఉంటుంది, అండ్ తర్వాత ట్రేడ్ టెస్ట్, మెడికల్ ఎగ్జామ్, అండ్ లాస్ట్లో మెడికల్ ఉండడం అనేది జరుగుతుంది. సో ఫ్రెండ్స్, ఈ వీడియో అయితే మీరు స్కిప్ చేయకుండా మొత్తం అంతా చూడండి, అప్పుడే మీకు అర్థమవుతుంది. సో ఇంకా ఎవరైతే అప్లై చేసిన వాళ్ళు ఉన్నారో ఎగ్జామ్ కోసం టెన్షన్ పడుతున్నారో వాళ్ళ కోసం ఈ వీడియో చేయడం జరుగుతుంది. సో మీరైతే చూడండి, వీడియోని చూసిన తర్వాత మీరు అర్థం చేసుకోండి. అండ్ మన ఛానల్కి కొత్తగా అయితే ఎవరైతే విజిట్ అవుతున్నారో వాళ్ళందరూ సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ ఫర్ ద వాచింగ్. హ్యావ్ ఏ నైస్ డే. జై హింద్. ఇంకా మీకు ఏమైనా డౌట్స్ ఉన్నా, ఏమన్నా ఈ అస్సాం రైఫిల్ గురించి తెలుసుకోవాలన్నా మన ఛానల్లో చాలా వీడియోస్ అంటూ చేయడం జరిగింది, ఆ వీడియోలు చూడండి. థ్యాంక్ యూ ఫర్ ద వాచింగ్. జై హింద్.